올리거든. 그래. 좋다. 따뜻하네. 야, 어쨌든 축하한다. 카페 개업하고 출세했네. 너는 근데 친구가 카페 개업했는데 빈손으로 왔냐? 내가 빈손 왔겠냐? 네. 너 피곤할 때 마시라고. 사왔어. 커피집을 개업했는데 커피를 선물로 사왔네? 그래, 이거 비싼 거야, 900원. 야 너무한 거 아니냐? 뭐가? 난 니네 어머님 센터 개업했을 때 치킨하고 피자 다 돌렸었는데. 그치, 너가 치킨이랑 피자 다 돌렸지, 회원들한테. 그래. 우리 엄마 단식원 개업한 거였는데 너가 그거 다 돌려가지고 한 달 만에 폭삭 망했어. 한 달 만에 망했다고? 생각보다 오래 걸렸네. 일주일이면 망할 줄 알았는데. 아, 원래 망하게 하려고 피자랑 치킨 돌린 거였어? 그럼 어머니 고생하면 안 되잖아. 우리 엄마 쉬게 하려고? 그럼. 진짜 이쁘다. 인정. 야 근데 이게 대박인 게 뭔지 알아? 뭔데? 여기 스마트 카페야. 스마트 카페? 이런 전구나 에어컨 이런 거 있지. 이런 거 다 모션 인식, 음성 인식으로 다 작동하는 거야. 아이, 거짓말 치고 있어. 씨, 말하지도 않은 소리 하고. 또 못 믿네 이 새끼가. 야 박수 한번 쳐봐. 박수? 그래. 봤지? 내가 간 거야 지금? 박수 치면 이거 조명이 꺼져 이렇게. 오, 대박이다. 이거 키려면 다시 이렇게 하면 돼? 뭐라고? 이렇게 하면 돼? 킬 때는 박수로 하는 게 아니라 음성 인식이야 음성 인식. 어떻게 하면 돼? 어떻게 하냐면 방금 그걸 하면 이렇게 켜지는 거야? 봤지? 소리가 좀 특이하네? 어? 소리가 좀 특이하네? 뭐가 특이해? 뭐라고 한 거야 그거? 뭐라고? 뭐? 아이 어두워라. 아이 어두워라. 그래 아이 어두워라 하면 이 조명이 켜지는 거지. 오. 야, 그래도 대박이다. 대박이지? 이거 처음 보잖아. 대박이지. 와, 이런 건 진짜 있을 수가 없는 건데. 야 아니 노래를 틀면 어떡해. 아 죄송합니다. 난 풀상? 네가 네 테이블 쳐가지고 노래 켜진 거 아니야. 테이블 치면 그래 아이씨 빨리 꺼, 빨리 꺼. 꺼드릴게 죄송합니다. 아 시끄러워. 봤지? 방 끈 거야? 아이 아까랑 똑같은 거 같은데? 아이 시끄러워라. 아, 다 음성 인식이야. 다 음성 인식이야? 그래. 야, 근데 알바생은 뭐 둘인가 봐? 두 명이 보이네? 아 알바들? 응. 야 환성아 현정아 일로 와봐 인사해. 내 친구야 내 친구. 안녕하세요. 안녕하세요. 알바생들 잘생기고 감사합니다. 잘생기셨네. 예? 잘생겼나? 잘생겼대잖아. 아 저요? 칭찬. 자주 들어요. 감사합니다. 제 친구가 잘해주죠? 진짜 잘했어요. 아이 그럼 진짜. 당연하지. 너 막 갑질하고 그런 거 하면 안 된다. 야이씨 말도 안 되는 소리를 하고 있어. 돈은 잘 주지? 당연하지. 얼마 받아요? 사장님이 저 10,000원씩 챙겨주십니다. 10,000원? 예. 오, 시간당 10,000원이면 많이 주네. 아니요. 1당이요. 하루 10,000원? 네, 하루 1당. 1당 10,000원 받고 일하는 거예요 지금? 제가 온 지 얼마 안 돼서 수습 기간이라서. 수습기가. 예. 그래. 와, 3개월이면 끝난 거 아니죠? 아니요, 5년 채워야 된다고. 수습기간이 5년이야? 네. 그럼 5년 동안 10,000원씩 주고 있어. 되게 많이 챙겨주세요. 네, 최고예요. 네. 여성분도 그러면 똑같이 받는 거예요? 저는 그래도 5만 원씩 챙겨주세요. 5,000원이면 엄청 많이 받네요. 연봉이 5만 원이에요. 1년에 5,000원? 예. 그 정도면 노예 아닌가요? 노예 아니에요. 제가 1년에 한 번씩 나오거든요. 1년에 한 번씩이고? 네. 오늘 나왔으니까 아마 내년에 나올 거야. 나머지 364일은 뭐예요? 그냥 집에서 늙어가고 있어요. 네. 1년에 5,000원 벌면서 만족하는 삶을. 너무 풍족해요. 네. 네. 반갑습니다. 예. 하시고, 예. 예. 야 어쨌든 그 가스레인지 기름때 많이 꼈더라. 좀 닦고 현장에 있는 그 변기에 물때 많이 꼈으니까 변기 좀 닦고. 오, 진짜 나 사장님 진짜 좋아. 부럽다. 사장도 되고. 나는 언제 사장 되냐? 아휴. 야이씨. 뭐야? 왜 가스레인지 청소하고 있는데 가스레인지를 키면 어떡해? 너 뭘? 좀 전에 한숨 쉬었지? 그게 가스레인지 키는 거야. 한숨 쉬었다고 저기 켜지는 거야? 그래 아이씨. 내가 실수했네. 야, 얘 변기 청소하고 있는데 비데를 키면 어떡해? 내가 뭘 했다고? 지금 이게 비데 키는 거야. 머리 때리면? 그래. 사장님!
변기에 비데를 작동시키시면 어떡해요? 야 이거 이렇게 된 거야? 아, 똥물 다 튀어내, 씨. 오줌 마고, 씨. 아까 내 지렸는데. 아, 내가 한 게 아니라 얘가 한 거야 얘가. 샤워했다고 생각해. 똥물이에요? 어. 똥물 샤워를 했다고요? 아까보다 향 좋아요. 아, 그래요? 아니 사장님. 어. 아니 가스레인지 청소 시켜놓고서 가스 키시면 어떻게 지금 이거 장갑 봐요 장갑. 이게 뭐야 지금? 아니 내가 한 게 아니라 내 친구가 그런 거야. 아니 뭐 불가마집에서 이래요? 저 다 태워 죽이려고 해 지금 왜 그러는 거예요 지금? 아니 내가 빌면 되잖아. 내가 잘못했어. 알았어. 내가 빈다. 자, 손이 발이 되면 빕니다. 네, 죄송해요. 됐죠? 아씨. 왜? 간판을 끄면 어떡해 장사하는데. 내가 간판을 언제 껐어? 지금 이렇게 해서 간판 꽂잖아 네가. 간판 끄는가? 그래. 아 다 시키는 건 다 같이 해야 된다고. 야, 나부터 킬게. 간판 켜줘라. 간판 켜줘! 뭐해? 다 같이 해야 된다고. 나도 해야 돼? 그래. 됐지? 다 같이 해야 된다니까. 다 같이? 그래. 한 거 아니야? 아이씨. 아, 다 같이? 네, 장사를 해야 되는데. 부탁드리겠습니다. 아, 죄송합니다. 저 때문에 간판이가 꺼져가지고.